各位鄉親，大家好，歡迎收看《福氣來了》，好好運動，𠊎係Doris老師。今晡日，𠊎摎大家共下來運動，來跳拉丁有氧。準備好你个食物了嗎？愛開始囉，來囉，右腳左腳，膝頭彎彎，抬頭挺胸，欸，很棒。右邊走，加上手，欸，螃蟹走，螃蟹走，把你的手帶起來，是要看到你的臀部，右左的移動，右左的移動，看到你的膝蓋彎彎的，膝頭愛彎彎哦。嘿，放鬆你的肩膀，放鬆你的上半身，做得無？肩膀往後，嘿，當強哦。嗨，頭前，頭背，頭前。做得無？做得。下腳對無？哦。這個動作在讓你的腰部快速的熱起來，膝蓋一定要彎彎的，膝頭愛彎彎。上上，一二三四，一二三四，做得無？右腳。關起來，關起來。三、二，換片，換片，膝頭愛彎彎。做得無？大腿收好。很棒哦。準備兩隻腳，兩隻腳。哦吼，跍落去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 。哦，大腿會痠哦，大腿會痠哦。欸，好，踏步。哦，大腿痠了。準備好，今天一樣有四個動作。準備好囉，聽口令哦。轉腳，三隻。一、二、三，恰恰恰，行轉來。一、二、三，一兩三，行轉來。轉腳，一、二、三，恰恰恰，行轉來。再過一擺。一、二、三，恰恰恰，行轉來。再過一擺哦。一、二、三，恰恰恰，做得無？點地，踏步，變下腳囉。三步，恰恰恰。三步。一、二、三，恰恰恰。哦，哦，麼个？麼个？無看著。小步的，小步的，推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 ，很棒。屁股，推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 ，腳步小小的，膝頭愛彎彎。一、兩、三、四。再過一擺。一、二、三、四。再過一擺哦。一、二、三、四。推你的屁股，推你的屁股。屎朏，屎朏。欸，下腳走囉。四隻，一、二、三、四，前踩恰恰。哦吼，再過一擺。一、二、三、四，前踩恰恰。做得無？四擺。擺。 快無？ 一、二、三、四，嘿嘿，轉來。一、二、三、四，屎朏，把注意力放在你的屁股上面。 快無？ 一、二、三、四，恰恰恰，再一次，再一次，五、六、七、八，一、二、三、四，很棒，點點地，右腳，轉腳，從頭三步恰恰，記得嗎？一、二、三，恰恰恰，一、二、三、四，好，還強，點地一個，轉腳，做得無？三隻恰恰，左邊走，準備。三隻。 快無？ 一、二、三，一、二、三、四，嘿嘿，右腳點地，嘿，再一次，三個，一、二、三、四、五、六，一、二、三、四，嘿嘿，再過一擺哦，轉腳。一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，做得好。第三個動作，旁踩後踩，一、二、三、四，一、二、三、四，旁踩後踩，旁踩後踩，再兩個，最後一個，嘿，踏步，準備，加快，變較強囉，旁踩後踩。 快無？ 一、二。哦，做得無？轉兩擺，一擺，第二擺，一、二，啊，看一下哦。一、二，哦，慢動作，一、二、三，第二個，一、二，踩踩踩，再次，三、五、六、七，旁踩後踩，旁踩，一、二、三，做得無？轉來，轉來，六、七，一、二，後踩，一、二，踩踩踩，很棒。再一次，五、六、七，一、二，後背，一、二，一、二、三，做得好，變強囉。一、二、三、四，好，再過一擺。一、二、三、四，好，欸，還強，轉兩擺。一、二、三、四，嘿，最後一次。一、二、三、四，一、二、三、四，啊嗚！ 快無？ 右腳踩，右腳踩，四、三，轉腳，一、二、三、四，往上拉，把你的腳點好，一、二、三、四、五、六、七、八，屁股往右邊。一、二、三、四、五、六、七、八，欸，再過一擺。右腳，一、二、三、四、五、六、七、八。一二在這裡，慢慢地從屁股摸上你的腰，然後往上丟，可以哈。一、二、三、四，從屁股往上摸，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 六、七。耶！再過一擺。一、二、三、四。一、二、三、四。嘿，最後一次。一、二、三、四。一、二、三、四。嘿，可以吼，從頭加起來，轉腳，轉腳，從你的踏並開始，恰恰，推屁股，慢步恰恰，旁踩後踩，全部加起來，右腳，準備。一、二、三、四、五、六、七、八，一、二、三、四。嘿，旁踩，耶，踩，屁股，腰，嘿，做得無？再一次。你可以的，尤其最後一個動作多麼的漂亮。你做得，你一定做得咧。準備哦。正手片。一、二、三、四。呀。一、二、三、四。旁。一、二，恰恰。哦，再一次。恰恰。一、二、三、四，慢步恰恰，旁踩。All right，一、二、三。哦，很棒。今晡日有歡喜無？有流一點汗嗎？愛記得時常運動哦，正會身體健康哦。正來尞囉，拜拜。